알갈로는 오늘 안 가게요. 오뚜니 어서오고. 그니까 약간 치려고 했는데 알갈로 안 가는 조건으로 해서 왔지. 가볍게. 시드 진짜 아니 시드 왜 아니 S가 뽑으면 다 한 거 아니야? 여기 욕심들이 많아. 자 암흑이빨 하겠습니다. 아니 이 정도면 시드 나쁘지 않지. 아니 어떤 시드를 기대하는 건데 뭐 융합의 검 뭐 애수가 필요한 거 다 나올 줄 알았어요? 아 저 놀랍게도 서리안 온라인에도 있고 서리안 호드에도 캐릭터가 있습니다. 서리안 온라인은 김간장, 서리안 호드에는 간대. 자 왕의 파멸